హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం తులసి మొక్క వలన కలిగే ప్రయోజనాల గురించి తెలుసుకుందాం. తులసి అనేక రోగాల నివారణకు పనిచేస్తుందని ఆయుర్వేద శాస్త్రం చెబుతుంది. తులసి మన ఆరోగ్యాన్ని రక్షిస్తుంది. తులసి గాలిని పీల్చిన మనల్ని వ్యాధి రుగ్మతల నుండి కాపాడుతుంది. కాచల్లార్చిన నీటిలో తులసి రసాన్ని తేనెను కలుపుకొని ఉదయాన్నే తాగడం వల్ల మెదడు చురుగ్గా పనిచేస్తుంది. తులసి ఆకుల రసాన్ని తేనెలో కలిపి తీసుకోవటం వలన కిడ్నీ సంబంధిత వ్యాధులు తగ్గుతాయి. జలుబు చేసినప్పుడు తేనెలో స్పూన్ తులసి రసం కలుపుకొని తాగితే ఉపశమనం కలుగుతుంది. తులసి రసంలో మిరియాల పొడి, నెయ్యి కలిపి తీసుకోవటం వలన కడుపులో గ్యాస్ట్రిక్ సమస్యలు తగ్గుతాయి. తులసి రసం కలిపి తీసుకోవటం వలన కడుపులో నులిపురుగులు నశిస్తాయి. రోజు 10 తులసి ఆకులు నమిలి మింగటం ద్వారా నోటి దుర్వాసన, దంత సమస్యలు తగ్గుతాయి. చర్మంపై దురదలు, మొటిమల సమస్య ఉన్నవారు తులసి రసంలో నిమ్మరసం కలిపి రాస్తే పరిష్కారం కలుగుతుంది. ఈ విధంగా తులసి మొక్క వలన మనకు అనేక ప్రయోజనాలు ఉన్నాయి. కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ సో మచ్.